CNB 어린이 합창단이 지난 2일 대전예술의전당 아트홀에서 열린 2017 청소년 합창 페스티벌에 참여해 열띤 무대를 선보였습니다. 이날 공연에서 CNB 어린이 합창단은 그날을 위해와 내 친구 금강이, 톡톡꼬치 활짝 등을 부르고 재치있는 율동을 함께 보여줬습니다. CNB 어린이 합창단은 대전 충청권 대규모 합창단으로 음악을 사랑하는 초등학생들로 구성됐으며 매년 전기연주회를 통해 지역민들에게 아름다운 멜로디를 선사하고 있습니다. 올해 2017년도 신비어린이 합창단이 11월 말, 12월 초쯤에서 신비전기연주회를 앞두고 있는데 그에 앞서서 대전시내 소년소녀 어린이 합창단 연합회 연주를 오늘 하게 되었습니다. 아이들이 저희 합창단만 연주하는 것보다는 여러 연합으로 해서 합창을 하니까 더 많이 즐겁고 행복하게 연주에 임하고 있는 것 같습니다. 저희가 좀 어려운 부분도 많고 좀 힘들었던 부분도 많은데 열심히 연습해서 잘한 것 같고요. 저는 개인적으로 톡톡꼬치 피었습니다. 이게 가장 잘 된 것 같습니다. 저희가 열심히 연습했으니까 좋은 성과 얻기를 기도하고요. 앞으로도 화이팅! 고맙습니다. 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 감사합니다.